తెలంగాణ జాతిపిత మాజీ సీఎం కేసీఆర్ పుట్టినరోజు వేడుకలు కరీంనగర్లో ఘనంగా నిర్వహించారు. నగరంలోని 24వ డివిజన్ బీఆర్ఎస్ నేత గండ్ర రఘునాథరావు ఆధ్వర్యంలో కేక్ కట్ చేసి సంబురాలు జరుపుకున్నారు. మాజీ సీఎం కేసీఆర్ నిండు నూరేళ్లు ఆయురారోగ్యాలతో జీవించాలని 24వ డివిజన్ బీఆర్ఎస్ నేత గండ్ర రఘునాథరావు అన్నారు. తెలంగాణను సస్యశ్యామలం చేసిన ఘనత ఆయనకే దక్కుతుంది అని గుర్తు చేశారు. భవిష్యత్తులో మరిన్ని ఉన్నత శిఖరాలను అధిరోహించేలా భగవంతుడు ఆశీర్వదించాలని కోరారు. ఈ కార్యక్రమంలో బీఆర్ఎస్ 24వ డివిజన్ నాయకులు గండ్ర శ్రీధర్రావు, ఆకారపు సత్యం, నోముల మహేందర్ రెడ్డి, గుర్రం అనిల్, చిట్నేయి రఘురామరావు, అంజీ పటేల్, కనకయ్య, పంబాల మధుకర్, బేతి నాగరాజ్, ఓదల కుమారస్వామి, తుల అఖిల్, అశ్విన్ రావు కార్యకర్తలు పాల్గొన్నారు. डब्बा